యేసయ్య నీ పరిశుద్ధ ఘనమైన శ్రేష్టమైన నామాన్ని బట్టి వందనాలు. నీ ఉచితమైన మహత్వమైన కృపను బట్టి ఈ నామంలో ఈ సాయంత్రకాల వేళలో ఈ సన్నంలో ప్రార్థన చేస్తున్నాం. మా ప్రియులు నా మా స్థానిక సంఘ సభ్యులైన తండ్రి శ్రీమతి కొత్తూరి దయమని, క్రీస్తులు రవి గారిని బట్టి కుటుంబం బట్టి వందనాలు. వర్చ సంతానం నా తండ్రి ఇద్దరు కుమార్తెను బట్టి కుమారుని బట్టి వందనాలు. ఈ సంఘంలో ఇది ప్రత్యేకమైన శుభకార్యం నా తండ్రి ఈ సంఘాన్ని తలబెట్టి ఉన్నారు నా తండ్రి. ఏమన్నా బిడ్డలని సన్నిధానంలో ఉంచున్నారు. బాల్యప్రాయం మొదలుకొని ఏమన్నా దశలో ప్రవేశించారు. ఈ ప్రత్యేకమైన కార్యాన్ని తలబెడుతుండగా ఈరోజు నూతన ఫల పుష్ప అలంకరణ కార్యక్రమం మరియు కుమారుడికి మైగన్న తండ్రిగా పంచకట్టుల కార్యక్రమం తలబెడుతుండగా ఇది యెహోవా ఏర్పాటు చేసిన దినము. దీన్ని ఉత్సాహించి సంతోషించి సెలవిచ్చావు. మీ నామాన్ని బట్టి శుభకార్యం అంతట్లో తోడు ఉండండి. మీ సన్నిధి తోడు ఉంచండి. మంచి వాతావరణం అనుకూలపరచండి. ఎలాంటి గలుగుల ఆటంకాలు దూరపరచండి. ఏమైనా బిడ్డలపైన రక్తాన్ని ముద్రించి నూతనమైన ఆయుష్ ఆరోగ్యం బలం అనుభవించమని మీరు సేవకుల దాసు మా పురాధన అలిగించి ఈ కార్యం అంతా నీ నామాన్ని మహిమ తెచ్చుకోగలరని యేసే నామంలో అడిగి వేడుకుంటూ ప్రార్థన చేస్తున్నాం పరమ తండ్రి. పరిశుద్ధాలయమందు ఆయన పరిశుద్ధాలయమందు ఆయన సన్నిధిలో ఆయన సన్నిధిలో యెహోవాను స్తుతించుడి హల్లెలూయా. స్థానిక సంఘంగా సంఘ పక్షంగా సంఘ పక్షంగా శుభాలను తెలియజేస్తున్నాం. రోజు వారి జీవితంలో వారు అనుగ్రహించిన గర్వఫలాలలో కుమార్తెను బట్టి కుమారుని బట్టి ఈ శుభకార్యాన్ని కుటుంబ సభ్యులు తలబెట్టి ఉన్నారు. దేవుని నామానికి నమ్మకం లేక ప్రియమైన దేవుని బిడ్డలారా సంతోషం. దేవుని వాక్యం సెలవిస్తుంది. 127వ కీర్తనలో ఒక అద్భుతమైన మాట ఏంటంటే గర్వఫలం అనిగించే బహుమానమే కుమారులు యెహోవా అనుగ్రహించు స్వాస్థ్యం. దేవుడు అనుగ్రహించిన ఈ ప్రత్యేకమైన కార్యాన్ని దయమణి గారులకు రవిని బట్టి దేవుడు ప్రేమించి ఇచ్చిన సంతానంలో ఇద్దరు కుమార్తెలను కుమారులు ఈరోజు ఈ చక్కటి దేవుడు అనుగ్రహించిన కృపను బట్టి బిడ్డలు బాల్య ప్రయాణం నుంచి యవన ప్రయాణంలో యవన దశలో అడుగుపెట్టి వీళ్ళు ప్రత్యేకమైన స్థానాన్ని వారు పొందుకుని ఉన్నారు. ఇది ఎవరి వలనంటే దేవుని కృప 10వ వచనంలో నా కుమారి యెహోవా చేత నువ్వు దీవెన నొందిన దానవు. దేవుడు ఈ వాగ్దానాన్ని దేవుడి మాటలను దీవించుగాక. నా కుమారి యెహోవా చేత దీవెన నొందిన దానవు. కుమార్తెలు యెహోవా దయ వలన దేవుని కృప వలన దయ నుండి దీవెన నుండి తల్లిదండ్రులతో కలిసిమెలిసి తల్లిదండ్రుల మాట లోబడుతున్నప్పుడు తల్లిదండ్రులు పెంపకంలో ఉంటున్నప్పుడు అది దైవికమైన భయం భక్తి విశ్వాసం మనం ఉంచాం. అందుకనే తల్లిదండ్రులకు పెద్దలు లోబడి మంచి మర్యాదగా మనం నేర్చుకొని బైబిల్ వాక్యం చెప్తుంది. ఆయన త్రోవలో నడుచుకున్న వారు దాన్ని దేవుని వాక్యము పరిశుద్ధమైన బైబిల్ గ్రంథంలో దేవునిగా ఉంటాంటది. పాప ఇలాగా ఉంది, బాబు ఇలాగా ఉన్నాడు, హాస్టల్కి వెళ్ళారయ్యా, హాస్టల్కి వెళ్ళి వచ్చిన తర్వాత వాళ్ళు కలిసినట్టు చెప్తా ఉంటారు. వాళ్ళ క్షేమం గురించి బాగా తప్పిస్తూ అడుగుతూ ప్రార్థన చేస్తూ ప్రార్థన సహాయం కోరుతూ ఉంటారు. అమ్మగారు చెప్తే నాకు చెప్తుంటారు. ఈరోజు ఈ ప్రత్యేకమైన కార్యంలో ప్రభునామాన్ని మనం స్తుతించాలి. దేవుడు నమ్మదగిన వాడు, ఆయన పిలిచిన వాడు నమ్మదగిన వాడు. దేవుడు ఈరోజు మీ జీవితంలో చేసిన ధన్యకరమైన కార్యాన్ని కలుస్తూ ప్రభుని స్తుతించాలి. దేవుని సంఘంలో ఏమైనా బిడ్డలని మీరు పెద్దలకు లోబడాలి, మంచి పేరు తెచ్చుకునే పిల్లలుగా మీరు ఉండాలి. దయమని క్రీస్తులు రవి గారి సంతానం ఎవరంటే ఫలాని పిల్లలండి, ఫలాని వ్యక్తులు ఉన్నతమైన చదువులు చదువుతున్నారు. అచితో చదువులు స్తోత్రాలు చెల్లిస్తూ ప్రార్థన చేస్తున్నాం. మా ప్రియులు మా స్థానిక సంఘ సభ్యులైన శ్రీమతి కొత్తూరి దయమని క్రీస్తులు రవి గారి మీద కూర్చున్నాం. వారి సంతానం అంటే ఈరోజు ప్రత్యేకమైన కార్యాన్ని వారు తలబెట్టిన శుభకార్యం. మరి కుమార్తె కుమారుని మీరు ఇచ్చిన గొప్ప ధన్యత, గొప్ప భాగ్యాన్ని, గొప్ప అవకాశం, కృపను అనుభవించారు. సీయోనులో నుంచి యవన బిడ్డలపై పరిశాత్మ శక్తిని కుమ్మరించండి. ఈరోజు ప్రత్యేకమైన నూతన వస్త్ర ఫలపుష్ప అలంకరణ కార్యము మరి కుమారుడు అతన్ని మేఘనుకున్న తండ్రి పంచకట్టుట ఈ శుభకార్యాన్ని తలబెట్టి ఉన్నారు. మన బిడ్డను దీవించండి, ఆశీర్వదించండి. మంచి ఆయుష్ ఆరోగ్యంతో నింపండి, బలంతో శక్తితో నింపండి, కృపతో నింపండి, కరుణతో నింపండి, కనికరంతో నింపండి. మంచి సన్నిధానం రక్షించిన ప్రార్థన చేస్తున్నాం. వాళ్ళ దేవా కృపగలిగిన మా రక్షక బిడ్డలు మంచి భవిష్యత్తును దయచేయమని ప్రార్థిస్తూ ఈరోజు ప్రత్యేకమైన కార్యక్రమం అంతట్లో తోడు సహాయం దయచేయండి. దయమాన్ని దీవించి ఆశ్రయించండి. వారి పిల్లలు వారి కూర్చొని తాతగారైన తండ్రి కొత్తూరు లక్ష్మణ్ గారిని దీవించి ఆశ్రయించండి. వారి కుటుంబ సభ్యులైన తండ్రి కొత్తూరి సాంబయ్య సరోజ వారి కుటుంబాన్ని జ్ఞాపకం చేసుకోండి తండ్రి.
పెద్ద ఆడబిడ్డ అయిన తండ్రి, ఇంటి ఆడపడుచున్న తండ్రి జన్మ శ్రీమతి సరోజన బాబు గారిని దీవించండి. ఆ సంతానం వారి పిల్లల కుటుంబం దీవించండి. అది చిన్న ఆడబిడ్డ అయిన తండ్రి, ఆడపడుచున్న తండ్రి సహోదరి శ్రీమతి దామల రాగా తండ్రి రమేష్ గారిని, వారిని వారి కుటుంబాన్ని దీవించండి, ఆశ్రయించండి. వీరి కుటుంబాలపై పరిశుభ్రాత్మ దేవుడ దీవించి ఆశ్రయించండి. వాళ్ళు ఎంతో నా తండ్రి కుటుంబాన్ని శ్రద్ధుడు ఓదుడుగా సాహసాలు అందిస్తూ ఈ నామాన్ని బట్టి కార్యం తలబెడుతుండగా గొప్ప అద్భుతమైన కార్యం జరిగించండి. దాయమైన పిల్లలు కుటుంబ గోపికమ్మా చాలునులే మాని నిదరా, గోపికమ్మా నిను విడని మా మంచు తెరా. విరిసిన పూమాలగా వెన్నుని ఎదవాలగా తలపును లేపాలిగా బాలా, పరదాలే తీయక పరుపే దిగనీయక పవళింపాయింతగా మేరా, కడవల్లో కవ్వాలు సడి చేస్తున్న వినక గడపల్లో కిరణాలు నీలిమ్మన్న కదలక కలికి కొనుకేలా తెల్లవార వచ్చినమ్మ. గోపికమ్మా చాలునులే మాని నిదరా, గోపికమ్మా నిను విడని మా మంచు తెరా. నీ కలలన్నీ కల్లలై రాత్రిలో కరగవని నువ్వు నమ్మేలా ఎదురుగా నిలిచేనే కన్యామణి. నీ కోసమని గగనమే భువిపైకి దిగి వచ్చెనని ఆ రూపాన్ని చూపుతో అల్లుకుపోసౌదామిని. జంకేలా జాగేలా సంకోచాల జవ్వని బింకాలు బిరియాలు ఆ నల్లనయ్య చేత చిక్కి పిల్లన గ్రోవై ప్రియమార నవరాగాలే పాడని అంటూ ఈ చిరుగాలి నిన్ను మేలు పొలుపు సంబరాన. గోపికమ్మా చాలునులే మాని నిదరా, గోపికమ్మా నిను విడని మా మంచు తెరా. ఏడే అల్లరి వనమా
పండుగ రోజే సరదాలు తోడుంటే ప్రతి ఋతువు పువ్వుల ఋతువే చిరునవ్వు పూస్తుంటే మదిలోన ఆనందాల మెరుపులు మొదలైతే ప్రతి చినుకు తేనేలే బ్రతుకంత తీపేలే ప్రతి మలుపు మమతేలే కథలెన్నో మాతో కదిలేనే ప్రతిరోజు పండుగ రోజే సరదాలు తోడుంటే ప్రతి ఋతువు పువ్వుల ఋతువే చిరునవ్వు పూస్తుంటే ఇంటి పేరు ఉల్లాసమే సొంత ఊరు సంతోషమే కంటి నిండుగా కలలుండగా చేరదంట కన్నీరే అల్లరంత మా సంపదే చెల్లదంట ఏ ఆపదే తుళ్ళి తుళ్ళి పొంగేనంట ఆట పాట అల్లి బిల్లి ఆకాశంలో అమ్మ నాన్న అక్క చెల్లి మల్లె పూల మబ్బులైతే ప్రతి చినుకు తేనేలే బ్రతుకంత తీపేలే ప్రతి మలుపు మమతేలే కథలెన్నో మాతో కదిలేనే ప్రతిరోజు పండుగ రోజే సరదాలు తోడుంటే ప్రతి ఋతువు పువ్వుల ఋతువే చిరునవ్వు పూస్తుంటే అందమైన మా స్నేహమే అల్లుకున్న ఓ హారమే సుడిగాలికి చెడు జ్వాలకి తెగిపోదు ఈ దారమే గుడిలోని ఆ దైవమే అడిగేను ఆతిథ్యమే గుమ్మంలోనే వాలేనంట దేవాలయం చిన్ని చిన్ని కోపాలన్నీ చిర్రుబుర్రు తాపాలన్నీ వచ్చిపోయే ఊరుమైతే ప్రతి చినుకు తేనేలే బ్రతుకంత తీపేలే ప్రతి మలుపు మమతేలే కథలెన్నో మాతో కదిలేనే ప్రతిరోజు పండుగ రోజే సరదాలు తోడుంటే ప్రతి ఋతువు పువ్వుల ఋతువే చిరునవ్వు పూస్తుంటే మదిలోన ఆనందాల మెరుపులు మొదలైతే ప్రతి చినుకు తేనేలే బ్రతుకంత తీపేలే ప్రతి మలుపు మమతేలే కథలెన్నో మాతో కదిలేనే ఒక తోటలో ఒక కొమ్మలో ఒక పువ్వు పూసింది మహారాణిలా మహాలక్ష్మిలా ఆ పువ్వు నవ్వింది అలాగే నవ్వుతూ ఉండాలని అలాగే నవ్వుతూ ఉండాలని నింగి నేల వాగు వంక చెట్టు చేమ గువగూడు ఆశీర్వదించాయి ఒక తోటలో ఒక కొమ్మలో ఒక పువ్వు పూసింది మహారాణిలా మహాలక్ష్మిలా ఆ పువ్వు నవ్వింది
అందమైన పువ్వు, పలుసు గుణాలున్న పువ్వు, ఏ గుడిలో అడుగు పెట్టును దేవుడు చల్లగా చూడాలి. ఆ పువ్వుకు పూజలు చేయాలి. దేవుడి గుండెల గుడిలో ఆ పువ్వే హాయిగా ఉండాలి. ఒక తోటలో ఒక కొమ్మలో ఒక పువ్వు పూసింది. నీరును పోసి పెంచి పందిరల్లే నీడనిచ్చి ఎండా వానల్లోన ఆదరించే తోటమాలి ఆ పువ్వుకి తోడు ఉండగా దేవుడు వేరే లేడు కదా. తోటమాలి పువ్వుకి దేవుడుగా, మాలికి పువ్వుకి మధ్య అనుబంధం ఎన్నడు వాడదుగా. ఒక తోటలో ఒక కొమ్మలో ఒక పువ్వు పూసింది. మహారాణిలా మహాలక్ష్మిలా ఆ పువ్వు నవ్వింది. అలాగే నవ్వుతూ ఉండాలని నింగి నేల వాగు వంక చెట్టు చేమ గువాగూడు ఆశీర్వదించాయి. ఒక తోటలో ఒక కొమ్మలో ఒక పువ్వు పూసింది. మహారాణిల మహాలక్ష్మిల ఆ పువ్వు నవ్వింది. మేఘాల పల్లకిలోనా దిగి వచ్చింది ఈ దేవకన్య. మేఘాల పల్లకిలోనా దిగి వచ్చింది ఈ దేవకన్య. మిలమిల మెరిసిన శశికళ, చినుకుల కురిసిన హరివిల్ల, గుడిలో దివ్వెలా గుండెలో మూవలా, ఎగిరే గువ్వలా ఎదిగే పూలా, నవ్వవే నిత్యం ఇలా ముత్యాల వానల, అందాల మందార కొమ్మ, అల్లారు ముద్దైన బొమ్మ. పండుగ వచ్చింది, చల్లని కబురు తెచ్చింది, వచ్చే నూరెళ్ళ కాలానికి నువ్వే మారాణి వంటున్నది. ప్రతిరోజులా ఒక రోజా ఇది, ఏడాదిలో మహారాజే ఇది, లోకాన ఉన్న అందరికన్నా చక్కనైన చిన్నది, తన ఒడిలో పుట్టింది అంటున్నది. మేఘాల పల్లకిలోనా
మేఘాల పల్లకిలోన దిగి వచ్చింది ఈ దేవకన్య మిలమిల మెరిసిన శశికళ చినుకుల కురిసిన హరివిల్లా మరిపించగా నిన్నే మురిపించగా ప్రతి రాత్రి వేళల్లో రాణి చందమామయ్యని నీ కలువ కన్నుల్లో ఎన్నో కలలు నింపాలని నీ కోసమే ఆ నీలాకాశం పంపిందమ్మా వెన్నెల సందేశం నిన్నటి కథ రేపెంతో వింత చూడమన్న ఆశతో సందడిగా చేరింది సంతోషం మేఘాల పల్లకిలోనా దిగి వచ్చింది ఈ దేవకన్య మిలమిల మెరిసిన శశికళ చినుకుల కురిసిన హరివిల్లా పువ్వు ఇలా బయట వేసెనా ముద్దు ముద్దు చూపులతో గుండె కోసెనా నెటికి నేడు మారిన ఈడు చేసే నేరమే నిద్ర లేదు ఆకలి లేదు అన్ని దూరమే చక్కదనాల చుక్కకి వాళ్ళ దిష్టి తీసి హారతీయనా అమ్మడివే కలలను దాచే నా కన్ను నీవే నిజమైపోవే నావన్నీ నీవే పగలే మెరిసే చీకట్లో నిన్నొదిలి పోతుందే నేనెప్పుడు నీ వెంటే ఉంటా ముద్దా బంతి పువ్వు ఇలా బయట వేసెనా ముద్దు ముద్దు చూపులతో గుండె కోసెనా పరుగులు తీసే నారాణి నీవే పడితే మెత్తని నేలవుతాలే ఎప్పుడు నిలిచే భుజమవుతా కలను కంటే నిజమవుతా కష్టం వస్తే కలబడతా కడదాకానే నిలబడతా అలిసొస్తే
పోసెనా హోయ్ మౌనముగానే సైగలతోనే ఎంత కాలమే జాలిని చూపి దగ్గర ఏటి దారి చూపవే అపసోపాలే నవికాపే ఒక్కసారి చెంత చేరవే అమ్మడివే అమ్మడివే వెన్నెలా వెన్నెలా తొలకరివానలా తలపును నీ కల తడిపెను మిలా మిలా మిల మిల మిలా మిలా మెరుపుల చెల్లాయిలా కంటి ముందు ముగ్గేసింది నీ అందం కిల కిల కిలా కిలా పాలనవ్వు పాపాయిలా అంబరాన్ని ముద్దాడింది ఆనందం ఎవరే పంపారిలా ఇటువైపుకు నిన్ను చూస్తూ నిలబడిపోయా మల్లెల సుడిగా వెళ్ళండి వెళ్ళండి